বড় ভাইসাব, বড় ভাইসাব, ও আব্বার ফুয়া বড় ভাইসাব, ও বাবা, বারই আও। কিতা রে? কিতা অইছে? আব্বায় যেতা সম্পদ থইয়া গেছইন না নি, অতা আজকে আমারে বাটিয়া দিলাও। ই কিতা কস? আমি কিতা তোরে কুনুদিন কইছি নি যে তোরে আমি সম্পদ দিতাম নায়? দিতায় নায় যে কইছো না, ইখান ঠিক আছে। তে এরে, দিবায় যে, ই বাঁশি তো কুনুদিন বাজাইছো না। এই, তুই আমার হুরু ভাই, সুজা সাজা মানুষ, ইতা দি অখন তুই কিতা করতে? না, না, ইতা কুন্তা বুঝি না। দিলাও, আমার সম্পত্তি দিলাও। ও ভাই, ভাই রে, তোর তো হাওরা কেউ নাই। হাওরা কেউ নাই, আনমু। আমি বিয়া করতাম, বিয়ার লাগি কইনা তুকাইরাম। ই সিধা তো আইজ পুরা তেরা অইগেছে। নয় ছয় করি আইজ একটা বুঝ দেওয়া লাগবো, নাইলে তো ছুটতাম পারতাম নায়। কিতা ধ্যানো পড়ি গেলায়? ফিরাকি পাইলায় না কিতা? না বে, চিন্তা কররাম, ইতা বাটাবাটি করতে অইলে তো মানুষ একজন লাগে। কারে আনতাম? যেসারে আনিলাও, গাঁওর মুরব্বি রব্বি একজন দেখিয়া আনিলাও। আচ্ছা, অখন তুই এক কাম কর, যা তুই ঘরো যা। দেখি আমি কারে আনা যায়, যা, যা, ঘরো যা, ঘরো যা। পাইবে যা। দেখরায় নি? অখনো লাগি গেছে, জাগা সম্পত্তি বাটাবাটি করি। কাম, আমি গিয়া গেট্টুর লগে দেখা করি। চাচা নি? সালাম আলাইকুম। ওয়ালাইকুম আসসালাম। গেট্টু নি বেটা, কই যাইতায়? ও তো চাচা, যাইতাম আছলাম একটু বাজারো। ও আচ্ছা, তে যাও রে বাবা বাজারো। চাচা, আপনেও তো বেগুক লইয়া কষ্ট করি যাইতা। দেউক্কা চাচা, আমি আপনার বাড়িত দি আই। না বেটা, আমি পারমু রে বাবা লইয়া যাইতাম। না চাচা, আপনে মুরব্বি মানুষ, দেউক্কা, দেউক্কা, না, না, আমি নিমু না, আমি নিমু। আমার কাছে দেউক্কা। আচ্ছা, আচ্ছা, আচ্ছা রে বাবা, আচ্ছা। দেউক্কা, আটুক্কা। আট। ও বেটা গেট্টু, কুনু কাম কাজ করতে উঠতে না নি, না খালি বেকারও ঘুরতে? ও চাচা, কাম কাজ কররাম না নি বা? মানুষর খবরা খবর দিরাম। অউ যে তুমি কষ্ট কররায়, অউ বেগুক লইয়া যাইরাম। ওই, সাহায্য কররাম। ওই, ইতা বালা রে বাবা, ওই। মানুষর সেবা কররায়। ওই। তাইলে কাম কাজও তুরা করা লাগবো পাশাপাশি। ওই। বুঝছো নি কথা? ই করমু। নিটো তুরা মাতিলে আর কি। ওই। বুঝছো? ই করমু। আচ্ছা। বুঝরাম, টলার হুয়া শিকায় কিতার লাগি আমার লগ লইছে। ও চাচা, কিতা চিন্তা করো, মাতো না কেনে? না রে বাবা, অউ চিন্তা কররাম। হ্যাঁ। অউ যে ফুরি এগু, আইজ দুই দিন ধরি তার নানা বাড়ি গেছে গি। অউ দেখছো না তো বাজার হাট নিরাম দিনে, ইতা কে কিতা করতো রে বাবা? সুমি বাড়িত নাই, তে আমি যাইতাম কেনে? ই ভূতের বেগারি করিয়া লাভ নাই। ও চাচা, হুনো, একটু খাড়াও, খাড়াও। কও, কও, কও রে বাবা, কিতা অইছে, কও। আমার বন্ধু একজন, বুঝছো নি? তার মার রক্ত লাগবো। আমি অউ উসমানীত যাইতাম রক্ত দেওয়াত। ও, ওই, ইতা বালা কাম রে বাবা, দো, দো, জলদি যা, জলদি যা রে বাবা, জলদি যা। ও, চাচা, যাইরাম গি? যা। আসসালামু আলাইকুম। যা। আলা টলার হুয়া গিট্টু। কিতার লাগি যাইতো না, আমি বুঝছি। আখতা মনে হয় মনে অইগেছে, কেনে গিয়া ফেস লাগাইতো, অউ যার গিউ। কই গো? ও ভাবি, ভাবি, হুনরায় নি আমার কথা? এই কিতা রে? তুমার জামাই কই? ও হুনো বেবাটের মাত। ভাইরে ভাই ডাকতে পারে না, কর আমার জামাই কই? কই গেছইন? ভাগি গেছইন না কিতা? ভাগি গেছইন? এই, ভাগতা কেনে রে? তে তাইন কই? আইন না কেনে? কইলা না আমার সম্পত্তি ভাগ করি দিবা। এই, সম্পত্তি ভাগ করিয়া দিবা? ই কথা তোরে কে কইছে? কেনে? ভাইসাবে নু কইলা আমারে বিয়ানে। দেখরায় নি হালত। আরুয়া, আবার নবুডং। ও ভাই, আমার দেখি সম্পত্তির হিসাব ঠিকউ বুঝে। কেনে, আমার সম্পত্তি লাগতো না নি? আমি বিয়া করতাম, আমি কইনা দেখরাম। তোরে আবার বউ দিব কে রে? দিব, মানুষ আছে, দেখবায় নে দিব। পাইমু। অয় দিব, আ করি বই থাকো। আরুয়ার আরুয়া খানোর। দেখি রগো, খালি কুদাই কুদাই মাতিও না। তাইন কইলা মানুষ লইয়া আইরা, এবো আইলা না। আমার এক দরকার আছে, মানুষ লইয়া আইলে কইও, আমি যাইরাম গি। অইছে, অইছে, যা, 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 যা। বাড়ি যাইরাম। কেনে বা? দরকার আছে। কিতা দরকার? হুনো। বুঝছো নি কিতা? অয়, অয়, আমি ইতা বুঝছি। অখন হুনো, তুমি খালি দুই জিনিস বাটবায়। আচ্ছা, ঠিক আছে, এক কাম করো, হ্যাঁ। তুমি আমার লগে আইও। আও। ওবা মনু ভাই, হে বাড়িত আছে নি? তার যন্ত্রণায় তো আইলাম। আছে, আও। তে আটো। কিতা অইলো? আব্বা এখনো আইরা না কিতার লাগি? অত দেরি কররা কেনে? আফজল ভাইয়ে মনো অয় আমার লাগি বইয়া বার চাইরা। ইস, আব্বা অত দেরি কররা কেনে? কিতা বেটি, ইনো উবাই রইলে কেনে? ও তো বাবা, তুমার বার চাইরাম। আমার বার চাইরে? কেনে গো মাই? কুনু দরকার নি? না বা, অউ যেন সকালে না খাইয়া বার অইলায়, আস্তা দিন কুন্তা খাইলায় না, অউ তুমার বার চাইরাম। না বেটি, বাজারো চা দি পরোটা একটা ভিজাইয়া খাইছি। তে আও বা, ঘরো আও। ই আল্লাহ গো মাই, বাবা একটা জিনিস ফাউরি আইছি গো মাই বাজারো। ধর, ধর গো মাই, ওটা লইয়া ঘরো যাও। যাও, তা রান্দা বাড়া করো, জুইত করে দেখো গো মাই, বাবা আইগে। তাইনও গেছইন গি, ভালা অইছে। আমিও অখন রানতাম না। আগে আফজল ভাইর লগে দেখা করি আই, তার বাদে আইয়া রানমু। ও নুরেছা, নুরেছা। এরে, অউ দেখো, গিট্টু ভাইরে লইয়া আইছি। চেয়ার দেও আমরা। আও, গিট্টু ভাই। ধরো। বাহ, তোমার লাগি একটা চেয়ার আনো। আনো, আনো, আমার এখান চেয়ার। বও, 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 তুমি। আচ্ছা। এরে, আফজল কই? আফজলরে ডাক দেও। তারে পাইতায় কই, হে তো ঘরো নাই। হে অখন কিয়ানো গেল? ও বাইদি বারাইয়া গেল, কইলো তো আইবো তাড়াতাড়ি। ওবা, মনু ভাই, আমার সময় কম রে বউ। তুমার সময় কম, ইখান বুঝরাম। এরে, তুমি কিতা এমনে আইছো? ওবা, মনু ভাই, যা দিছো, আর সময় নু ফরতায় পয়সা না বা। কিতা দিছো মানে? এরে, তুমি কিতা টেকা টুকা দিয়া আনছো নি? তুমি ইতা বুঝতায় না, পরে তুমারে বুঝাইমু। কিতা বা ভাইসাব, মানুষ আনিলিছো নি? কেনে, তোর চউখত লাগে না নি? অউ নু, গিট্টু ভাইরে আনছি। তে দিলাও, আমার সম্পত্তি দিলাও। পাইবে, আমি ইতা না করছি নি? অউ তো গিট্টু ভাই আছইন, তাইন দিবানে বাটবাটোয়ারা করিয়া। গিট্টু ভাই মাতো। পাইবে রে আফজল, আইলাম তো তোর সম্পত্তি দেওয়ার লাগি। এই, অউ গিট্টু ভাইয়ে সবতা বাটবাটোয়ারা করিয়া দিবা, কারণ আমি তোর বড় ভাই। আমি যুদি বাটিয়া দেই, তে তুই কইবে উঠিয়া আমি বেশি নিছি গিয়া, বুঝছস নি? অউ এরলাগি গিট্টু ভাই আইছইন, তাইন বাটিয়া দিবা, দুইওজনরে সমান সমান ভাগে বাটিয়া দিবা। তুই রাজি নি? অয়, আমি রাজি, কিন্তু সমান সমান অইতো। বাট শুরু করি দে না কিতা কস? অয়, করিলাও। তোর ঘর আছে, মনু ভাইরও ঘর আছে, না কিতা কস? অয়, অয়। ইগু তো আলাদা আছে। আছে। অখন রইলো কিতা? গাই একটা। অখন গাই তুই সামনে দি নিতে না পিছে দি নিতে? তুমি বড় ভাই, তুমি কইয়া দিলাও কুন সাইড নিতাম। এরে হুন, ও ভাই, গাই পিছনে দি নানি, সেনা, লেদায়, বুঝছস নি? ইটা গন্ধ, তুই এক কাম কর, সামনে দি নে। আচ্ছা। সামনে দি। আচ্ছা। ওবা মনু ভাই, হে গাই সামনে দি নিবো। তুমি রাজি আছো তো? তুমি কইরায় যখন রাজি না অইয়া পারমু নি? ও নিমুগি নেও আমার পিছ বাজু। আচ্ছা, নেওগি, নেওগি। তাইলে ঠিক আছে, তো তুমি পিছন সাইড আর হে সামনের সাইড। অখন রইলো কিতা? আম গাছ। আম গাছর তুই উপরে দি নিতে না নিচে দি নিতে? তুমি কইলাও, তুমি কইলাও। তো তুই এক কাম কর, এরে, নিচে দি নানি, যে মোটা, তার খাট উঠবো, বুঝছস নি? তুই নিচে দি নে। লাকড়ি? ওই, ওই। আচ্ছা, ঠিক আছে। রানতাম পারমু। ওই, ঠিক আছে তো? ওবা, মনু ভাই, হ্যাঁ। হে আম গাছর নিচে দি নিবো গি। আর তুমি দি নিবা গি উপরে দি। ঠিক আছে নি? আচ্ছা, ঠিক আছে, ছোট ভাই। ওই, ওই, হে আর আমার, ওই, তে জোর বাজু হে নেউক, বালা বালা সাইড নেউক, ওই। আর আমি উপর নিমু, কোনো অসুবিধা। ওই, ওই, তার পাতা ওটা জ্বালাইতে পারবায়। ওই। রানতা পারবায় ওটা দি। ওই। পাতা দি। তাইলে বাঘ আপাতত ওগুনো থাকুক, না কি থাকুক? তুই মানছস তো, গিট্টু ভাই যেখান কইছইন? অইবো। হ্যাঁ? অইবো ভাইসাব। আচ্ছা। তুই আর গিট্টু ভাই বউ, চা গোটা খাইলেও না। না বা, চা খাইতাম না। আমার বুঝো নাই, কত বিচার টিচার থাকে। আর আমি তো অইছি প্রাইভেট সাংবাদিক, সব জায়গার খবর খবর রাখা লাগে, বুঝো না? তো যাইগি আমি। আচ্ছা, আচ্ছা ভাই, আচ্ছা। যাইগি রে আফজাল। আচ্ছা ভাইসাব, কষ্ট করলায় নু। না, না, কিওর কষ্ট? তুই খুশি তো? খুশি আছি। আচ্ছা, তে মনু ভাই এরম। আচ্ছা। আসসালামু আলাইকুম। ভাবি এরম। এরে মনো থাকে জানো, তুমি উপর আর আমি ও গাছর নিচ, হ্যাঁ? আচ্ছা, যা, আচ্ছা। যা। সুমি, ও সুমি। কই যাইতায়? কিতা অইলো? অত বেহুশ অইয়া ডাকরায় কেনে? কিতা অইছে কও? বেহুশ অইতাম চাইছলাম না, তুমারে দেখিয়া বেহুশ অইগেছি। কেনে? কিতার লাগি? কেনে? বুঝো না নি? मैंने तुमको प्यार करता हूँ। तुम क्यों समझता नहीं? मैंने तुमको नफरत करता हूँ। বুঝছি, বুঝছি। তুমার লগে হিন্দি, উর্দু, ইংলিশ, বাংলা, কুকি নাগা, কুনু ভাষায় মাতিয়া পারতাম নায়। কেনে, কেনে? মাততায় না কেনে? আরো মাতো। না, তুমার লগে আর মাতিয়া পারতাম নায়। পারতায় না তে কিতা করবায়? যেবায় আইছো, ওবায় সুজা রাস্তা মাপো। ই কিতা কইলায়? অত বড় মাপার ফিতা আমার গেছে নাই। ফিতা নাই তে কিতা করবায়? এক কাম করো, বাঁশ একটা লইয়া মাপা আরম্ভ করো। যত সব। বাঁশ লইয়া অত লম্বা রাস্তা আমি কিলা মাপমু? বাঁশ দি মাপলে কিতা আমারে বালা উলা পাইবো নি? যাই দেন, অখন গিয়া বাজার তনে বাঁশ একটা কাটিয়া মাপা শুরু করমু। এরে, ওই আরো যাই। ধরো। এরে, কই গেলায় গো? কেনে? ও ভাইয়া, ও দরকার আছে। দূর, অখন আইতাম পারতাম নায়, কাম কররাম। কিতা কইলাম অন থাকি? দুধ খাওয়াইয়া। হায় রে হায়, আমি দুধ খাই না। দূর, ও খাঁটি দুধ, আইয়া খাইলাও। দেখো চাইন বা সোনা, লাগলাম অখন কামো, অখন আমারে দুধ খাওয়াইতো কেনে? তোর কারবার। কই দিলাও, আমি ইতা দুধ বালা পাই না, খাইলে খাওয়ানি উঠি যায়। ওই নাও। খাইতাম নি? পরে নি আবার খাওয়ানি উঠি যায়। খাঁটি দুধ খাও, খাইয়া দেখো। ধরো, আর পারলাম না খাইতাম। বাকিগুন আবার রাখি দিলায়নি। অইছে, আমি আমার কামগুন সারিলাই, বাজার হাটো যাইতাম। তফুর আলী চাচা ঘরো নি বা? ও চাচা, তফুর আলী চাচা। আফজল ভাই, তুমি ইনো কিতা? বালা আছো নি? অয়, বালা আছি। চাচা কই? তাইন তো ঘরো আছইন। কেনে, দরকার নি? অয়, দরকার আছে। তানরে একটু ডাক দেও। ও, আচ্ছা, দেও। আফজল নি বেটা? কিতা বেটা, কিতা দরকার? আইছলাম চাচা, আমার যে বড় ভাই মনু মিয়া, তান বিষয়ে একটু মাতার লাগি। মনু মিয়ার বিষয়? মনু মিয়ার কিতা অইছে বেটা? চাচা, মনু ভাইর কুন্তা অইছে না, অইছে তো আমার। তোর আবার কিতা অইলো বেটা? ক চাইন দেখি চাচারে একজারা খুলিয়া। তাইন না নি, গিট্টুর বুদ্ধিত পড়িয়া আমার লগে বেবিচারি কররা, বুঝছইন নি? ও বেটি, তুমি যাও চাইন ঘরো, একটা চা বওয়াও চাইন বেটি, যাও চাইন। যাও গো মাই। অখন বুঝছত নি? অউ যে চাচায় তোরে যে বুদ্ধি দিছে, ইতা চাইছ কেউর লগে মাতিস না। তুই সময় সময় খালি আমারে জানাইবে, আর আমি দেখমুনে বাদে কিতা করা যায়, তোরে কইয়া দিমুনে সবতা। অয় চাচা, আপনে সবতা বুঝছইন, আমি বুঝা লাগতো নায়। আমি সময় সময় আপনারে আইয়া কইমুনে। আচ্ছা, তে তুমি যাও বেটা। তে যাইগি চাচা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। দেখরায় নি, অউ গিট্টুর চাল্লাত পড়িয়া মনুয়ে কিলা হুরু ভাই গুতারে ঠগার। আফজল নি রে, ও আফজল। কই গেছলে? দিদার নি বে? ও দিদার, কই গেছলে? ও মাই, ই কিতা কইবে ইগে? আমি তোরে বালা কথা জিকাইলাম, আর তুই আমারে লইয়া খিজালতি কররে? ও মাই, ই কিতা কইবে? আমি তোরে বালা কথা জিকাইলাম, আর তুই আমারে লইয়া খিজালতি কররে? এই, 18 পাগলর গান হুনছিলে নি? 18 পাগলর গান? হুনলে কিতা অইবো, আর না হুনলে কিতা অইবো? মনো করিলা হুনছি না। হুনছত না নি? তে একটু যতন করিয়া হুনিলাইস। অউ 18টার মাঝে 18টাউ তোর ভিতরে আছে। আমার ভিতরে আছে? উবাও, তুকাইয়া দেখিলাই। কই বা, তুকাইয়া তো পাইলাম না। দূর বিয়াক্কলর বিয়াক্কল, তুই তুকা, আমি গেলাম। কিতা কইয়া গেল? কিচ্ছু তো বুঝলাম না। কিতা কইলো? যাইগি, বাড়িত তুকাইয়া গিয়া দেখমুনে। এই, এই, কিগু বে? এই, যাবা। এই, কিতা করস তুই? আমি আমার গাছর গুড়ি কাটরাম। এই, ই কিতা কইবে? অয় বা। এই, তুই দেখরে না নি, আমি গাছর আগাত উঠছি, তুই গুড়ি কাটতে কেনে? হ্যাঁ? আমি আমার গাছর গুড়ি কাটতাম না নি? এই, এই, আরুয়া, আরুয়া, কিতা মাতে, হুশ আছে নি? না, না, আম পারো, আম পারো। তুমি তুমার আম পারো, আর আমি আমার গাছর গুড়ি কাটরাম। এই, এই, আরে একটা সেট মারবে, তে অসুবিধা অইবো কইলাম। এই, আমি নামলাম, আমি নামলাম। টাকা না কেনে? আম পারো, পারো আম। এই, আরুয়া, আরুয়া, এই বুদ্ধি তোরে কে দিছে? কে দিছে? কে দিতো? কেউ না। আমারে মারিলিতে করি তুই চিনছস নায় নি? এ গাছর গুড়ি কাটতে দেখরায়নি অবস্থা। হ্যাঁ? আম কাটা যায়নি, আম, আম। ও মনু ভাই, মনু ভাই ঘরো নি বা? তাইন তো বাড়িত নাই। তাইন কই গেছইন? তফুর আলী চাচারে আনাত গেছইন। তফুর আলী চাচারে আনাত গেছইন? কেনে? অউ আমরার আরুয়া অগুর কারণে। হে আবার কিতা করছে? আপনার ভাইয়ে গাই খিরানিত গেলে হে গাইরে বাইড়াইয়া রাখে না। আপনার ভাই আর দুধ খিরাইতে পারে না। হ্যাঁ? এই কিতা কও? খালি ইতা নায় ভাই, আপনার ভাই গেছইন গাছো আম পাড়াত, আর হে গিয়া গাছর গুড়ি দুমছে ছেদানিত লাগছে। ব্যাপারটা তো আমার কাছে সুবিধার মনে অর না ভাই। তা নাই। আচ্ছা, তে আমি মনু ভাইর লগে দেখা করমু নে। অখন যাই গি? আচ্ছা। আচ্ছা। ভাবি, খাড়াও চাইন। গিট্টু ভাই কিতার লাগি আইছলা? না, এমনেউ, তোর ভাইরে তুকাইয়া আইছলা। ভাইরে তুকানিত আইছলা? তে আইলা তে গেলা গি কেনে? আমি কিতা আটকাইয়া রাখতে আছলাম নি? ও, আটকাইতা আছলায়। বিচারো তাইন থাকলে তুমার তানর সুবিধা অইলো নে। আমরার আবার সুবিধা কিতা? সুবিধা অইলো গিয়া গাইর আগা মাথা আর গাছর আগা গুড়ি পাইলায় নে। অইছে, অইছে, আমার লগে অত মাত না, ইতা তোর ভাইর লগে মাতিস। অইছে, যাও, যাও, মাতমু না নি? আমি আরুয়া বেটা, আমারে খালি ঠগানি চিনো তুমিতাইন। এ? তুমি অনো নি? কইলায় নু জামতলাত থাকবায়, আর আইয়া অনো ঘাট পারো বই রইছো। তে কিতা করতাম? জামতলাত বার চাইতে চাইতে আর বালা লাগছে না, বাদে অনো আইয়া বই থাকছি। আচ্ছা, রাগ করিও না, আব্বার লাগি দেরি অই গেছে। তুমার আব্বায় আবার কিতা করলা? তফুর আলী বুড়ায়? ও হুনলায় নি, আব্বার নাম ধরি ডাকিলাইছইন। আব্বা বাজারো গেছলা, এরদায় লেট অইছে। এরে, হুনো না, আমি নু বিয়া করতাম, কইনা তুকাইরাম। কইনা তুকাইরায়? কেনে তুমি কইনা তুকাইতায়? আমি যে তুমারে বালা পাই, ইখান তুমি বুঝো না নি? বুঝি তো, তুমি কিতা কইনা নি? তুমি তো আমার প্রেমিকা। ধুরো আরুয়া, প্রেমিকাও তো কইনা অয়। হাছা নি? তে আমি তুমারে বিয়া করমু। ইয়া, তুমি আরুয়া যে আরুয়াউ থাকবায়। এরে হুনো, আমি যাইগি, আমার ঘরো কাম আছে। কালকে আইও অনো। আইবায় নি? আচ্ছা। আচ্ছা, আইও, আমি অনো বার চাইমু। আমিও বাড়িত যাইগি। ও বেটা আফজল, কিতা অইছে চাচারে ঘটনাটা খুলিয়া কও চাই। চাচা, তাইন আপনারে আনছইন, তাইনউ খুলিয়া কউক্কা। অয়, অয়, অয়। কথার মাঝে একটা যুক্তি আছে বা। মনু মিয়া, তুমি কও চাইন বা। চাচা, হুনুক্কা আমি কইয়ার। কও। এখন চাচা আপনারা কউক্কা। ও গুলামর গুলাম অকল রে, দুষ তো তুমরার না বে, দুষ করছে আমার লাখান যে বিচারি বিচার করছিল আইয়া, হউ বেটায় দুষ করছে। বেজাল তো হেউ লাগাইছে। হ্যাঁ? কে লাগাইলো? হ্যাঁ? কে লাগাইলো? চাচা, ই বেজাল তো মনু ভাইউ লাগাইলা। ও বেটা দিদার, তুমি তো অস্ট্রেলিয়ান মানষর লাখান মাতটা মাতিলিলায়। মনির আলী ভাই, তুমি কুনটা চিন্তা করছো নি? আমি চিন্তা করতাম কিতা, ইনো যদি গিট্টু থাকতো, তে ভালা অইলো নে। সবতার মূল অইলো গিয়া গিট্টু। ও বেটাইন, আমরা তো যেখান বুঝার বুঝিলাইছি। অখন আমি তুমরারে দুখান কথা কই, আমার কথা একটা হুনো। তুমরা দুইও ভাই, ডাইনেও জাগা আছে, বামেও জাগা আছে। ই ডাইনের বাবর জাগা থইয়া, ই গিট্টু আইয়া, তুমরার গাই একটা আর গাছ একটা বাটিয়া দেয় গিলা। আলা বেআক্কলর ফুয়ায়, তুমরার তো ডাইনেদি তো একবার জাগা আছে, অখানো শাক সবজি লাগাইতা পারতায়, বামেদি জাগা আছে, তুমি অখানো শাক সবজি লাগাইতা পারতায়, অখানো তো সবুজ শাক সবজি খাইতা পারতায়। ওবা দিদার আর মনির আলী ভাই, হুনো, অউ যে আফজলে গাইর আগেদি গিয়া বাগিতো আর গাছর গুড়িত ছেদাইতো, ইতা বুদ্ধি আমিউ তারে দিছি। কেনে দিছলাম? দেখি, মনু মিয়ার বিবেকর আদালত নি জাগে, আমরা সকল সতর্ক থাকতাম অইমু। এই গিট্টুর মতো মানুষ প্রতিটা গ্রামে গঞ্জে, পাড়ায় মহল্লায় আছে। আর এরার কাম অইলো গিয়া প্রতিটা ফ্যামিলির ঝামেলা লাগানি, প্রতিটা ফ্যামিলির মাঝে গিট্টু লাগানি। জি অয় চাচা, আপনে ঠিকউ কইছইন। চাচা, আমি আমার ভুল বুঝতাম পারছি, আপনারা আমারে দয়া করি মাফ করি দিবা। আসলে আমার আরুয়া ভাইগুতার উপরে আমি অন্যায় করছি, বুঝছইন নি? আমি সবরে কইয়ার, ইলা যদি কেউ আরুয়া ভাই থাকে, দয়া করি আপনারা কেউ ঠগাইন না যান। অনেক আত্মীয় স্বজন আছইন, কেউ ঠগাইন না যান। চাচা, ভাই, তুইও ভাই। আব্দুল্লাহ বাবা, ভাই। আও। ভাই, তোর উপরে অনেক অন্যায় করছি রে ভাই। তুই ভাইর উপরে দুঃখিত অইস না। ভাই, আমারেও মাফ করি দিলাইও, আমি বউত ভুল করছি। চাচা, আপনে যে কথা কইছইন, একবারে সঠিক কথা কইছইন। আসলে আমরা না বুঝিয়া অলাখান গিট্টুর মতো কিছু মানুষর লগে চলাফেরা করিয়া নিজর সংসারো নিজেউ বিপদ ডাকিয়া আনি। ভাই, অখন থাকি আমরা দুইও ভাই মিলিমিশি চলমু রে ভাই।